아롱아, 별이 안녕 별이 안녕 별이 친구 싫어? 응 아롱이 별이 친구 싫어? 별이 안녕 별이 안녕 아롱아 별이야 별이 아롱이랑 놀까요 별이 아롱이랑 놀자 별이 아롱이랑 놀자 응 아 아 별이 말 진짜 잘하네 아 별이 말 진짜 잘하네 별이 말 진짜 잘하네 아롱아 아 그럼 우리 아롱이가 훨씬 더 예쁘네 아유 우리 아롱이가 훨씬 더 예쁘네 베리는 좀 못생겼다 쟤도 진짜 수다스럽네 아룽아 이렇게 보니까 훨씬 아룽이 더 예쁜게 보인다 우리 아룽이는 조금 동글동글하게 귀엽게 생겼네 그치? 아룽이는 좀 귀엽게 생겼고 쟤는 조금 까칠하게 생겼나? 우와 우리 아룽이 진짜 예쁘네 아빠가 출근할 때 뽀뽀뽀 엄마가 안아줘도 뽀뽀뽀 만나면 반갑다고 뽀뽀뽀 헤어질 땐 또 만나요 뽀뽀뽀 아룽아 아룽아 우리 아룽이랑 별이랑 한번 만나야 되는데 별이는 어디에 사는 애기인공 아이고야 예뻐 아이고 예뻐 아빠 한번 더 맞춰볼게 줘봐 아 별이야 아룽이 아룽아 아룽아 별이 얼굴 진짜 무서워 으으 무서워 아룽